의자에 쌓아주고. 뜨거울 거야. 요시 불에 탄다. 안 돼. 너 절로 가, 절로 가 있어. 루이, 잠깐만. 소시지 먹줄까? 야, 맛있게 먹어. 루이가 소시지를 엄청 잘 먹는데요, 여러분. 하나 더 줘? 야, 내 손까지 먹지 말고. 자, 왜 안 먹어? 먹어야지. 안 먹을 거야? 이거 더 달라고? 너는 안, 어휴, 아 뭐야? 야, 꽉 깨물어야지 꽉. 잘했어. 맛있게 먹어. 파스타가 무슨 지옥불에서 끓고 있는 느낌인데 여러분 이거 보이시나요? 그래도 주변으로 지금 불길이 엄청 치솟고 있어요. 바람도 지금 많이 불어가지고 활활 타고 있습니다, 장작이. 파스타를 잘 덜어서 파마산 치즈를 뿌려줄게요. 여러분, 오늘 준비한 술은 경탁주예요. 홍시경술로 유명한 술이죠. 맛있게 먹어볼게요. 이거 친한 친구한테 선물 받았는데 맛있게 먹어볼게요. 여러분, 지금 저 이제 밥이랑 루이가 짖는 이유는 바로 저 녀석 때문입니다. 이 녀석이 계속 여기 왔다 갔다 해가지고 밥이랑 루이가 계속 짖고 있어요. 그래갖고 촬영을 하기가 너무 어렵습니다. 야, 꼬꼬. 엉덩이 팡팡 치면 좋아한다 그랬는데 엉덩이 팡팡 치면 고양이가 좋아한다 그러더라고요. 얘 맨날 근데 저한테 도망가다가 저한테 처음 와봤어요. 여러분, 결국에 밥이랑 누이가 너무 짖어가지고 작은 집 안으로 피신했습니다. 오늘 밥이랑 누이가 왜 이렇게 짖는지 모르겠어요. 아 진짜 간절하세요 여러분. 여러분, 파스타 너무 맛있는데요. 그리고 또 경탁주도 너무 맛있습니다.
마지막으로 막걸리 한 모금 먹고 오늘은 끝내야겠다. 여러분, 이렇게 쉬는 날 맛있는 거 만들어서 한잔 하는 게 진정한 행복이 아닌가 싶습니다. 이번 한 주도 너무 고생하셨고 다음 주에 또 인사드릴게요. 감사합니다.